হে গাইস, কিতা খবর? ভালা আছইন নি? আর আশা করি আপনারা সব ভালা আছইন। আর বিগত কয়েকদিন থাকি আমি ভিডিও দিয়ার না, আপনারা দেখরা কোন জাত প্রতিবাদী আমি ভিডিও বানাইয়ার না, থুড়া বেড়াছেড়া আছে। আর সবর বাদে ইতা সব ঝামেলা সাইড করিয়া থইয়া আইছি আব্দুল হকদার লগে ইনো মিলাদ, আব্দুল হকদার বাড়িত। আর আইয়া অনো থাকলাম, রইলাম। আর আব্দুল হকদার লগে একটা নাটকর শুটিংও হামাইছি, আমার লাইফর পয়লা, খুব ভালা লাগছে। আর এখন দেখি আব্দুল হকদা কিতা কইবা, তানর লগে যেন আজকে যেন নাটক শুটিং করলাম, তাইন কিতা কইবা ও ব্যাপারে? কও চাইন বা, কিতা কইবা? আসসালামু আলাইকুম ভিউয়ার্স, আপনারা তো দেখছইন সকালে আমি একটা ব্লগ ছাড়ছি আমার একটা চ্যানেলো, টেমাগরম অফিসিয়াল 2.0 পেজো পাইবা আপনারা। আর আমার সাদ্দাম ভাই আইছইন আমার বাড়িত, এক রাইত রইছইন, আজকে আল্লাহর হুকুমে যাইবা গি, আপনারা দোয়া করবা। আর আমার খুব মন আছলো গুয়াহাটি গা যাওয়ার বাদে তাইন খুব আমরারে লিয়াটা আদর করইন। আর মনে করলাম তে তো আইছইন তোমার বাড়িত থাকিয়া যাউক্কা, কাইল থাকি আমার বাড়িত থাকছইন এক রাইত, তান বাড়িত ঘুরিয়া আইছি গিয়া। আর তাইন যাইবা গি আইজ। আর সাদ্দাম ভাইর চ্যানেলটা একটু প্রবলেম আই গেছে, গতিকে ভিডিও ছাড়তা পারতা না। আপনারা তো ভিডিওটা, সাদ্দাম ভাইর চ্যানেলটা একটু খেয়াল করিয়া আবার উঠাইয়া দেইন। আর খাস করিয়া অইলো গিয়া সাদ্দাম ভাই ভিডিও বানাইতে বানাইবা, উদ্যোগ গিয়া ভিডিও বানাইবা। আর যারা যারা সাদ্দাম ভাইর ভিডিও দেখইন, আপনারা হেল্প, সাদ্দাম ভাইরে সাপোর্ট করউক্কা, কিন্তু সাদ্দাম ভাই প্রচুর হেল্প করইন মানষরে। গুয়াহাটি যে কুনু মানুষ বিপদো পড়লে সাদ্দাম ভাই আছইন, যে কুনু দিন। আমার কাছে প্রায় মানষে ফোন করে কইন, "তুমি গুয়াহাটির ফোন নম্বর দেও", আমি মানষরে দেই। মতলব, আমি বুঝবাই তো, মানষরে দিমু, এ ফোন করবো, সাদ্দাম ভাই এরে রিসিভ করবো বা হেল্প করবো। গতিকে সাদ্দাম ভাই সারাই উঠে দেও, আগে যেবা দিছলে ওলা, সাদ্দাম ভাই ভিডিও শেয়ার করিও, লাইক করিও। আর সাদ্দাম ভাই আমার বাড়িত ফাঁকাই যাইতে, আমার খুব মন আছলো সাদ্দাম ভাই আমার বাড়িত আনতাম। মাশাআল্লাহ, আই গেছইন। কিতলাই তান লগে আমার খুব ভালা সম্পর্ক, ইটা বেতালা ভালা সম্পর্ক। আর আইজকু আইছইন, এখন তাইন যাইবা গি, আজকে রাইত 9টার সময় তান ট্রেন। আল্লাহর হুকুম তাইন যাইবা গি, তান লাগি সারা দোয়া করিও। আর আমার টেমাগরমর বাদ দিতে খেয়াল রাখিও। তার মানে কিতা অইছে, আমি পয়লা কইছলাম আইতাম না, থুড়া একটা ঝামেলা আছে, ঝামেলা তাইন শেষ করিলিবা, কিন্তু বাদে তাইন কইলা না, ও তাই তাই একবার আই যাও, আই গেলে একবার মিলাও অইযিবো, ফাঁকানি অইযিবো। আর আমারও খুব মন একদিন তানর অনো আইতাম, আইয়া মিলতাম। তো যাই হোক, ও আশাটা পুরা অইগেছে, আইছি। আর সব থাকি বেশি ভালা লাগছে সকালে নাটকো হামাইয়া, বুঝছো না নি? দেখবা নাটক। ছাত্তি দি খুজাখুজি, বেতালা নাটক অইছে। আর পেজর মনে করউক্কা আমার যেটা সমস্যা, সমস্যাটা মনে করউক্কা সমস্যা সমাধান অইগেছে, কিন্তু এখন অইলে পেজর রিচ ফুল ডাউন অইগেছে। ইটা একমাত্র আপনারার সাপোর্টর খুব দরকার, যেন আপনারা শেয়ার উয়ার মারিয়া দিলে, লাইক কমেন্ট করলে পেজ আগর মতো যাইবো। আর দেখউক্কা, আমি হামেশা প্রতিবাদ করিয়া আইছি, কেউরর মানে আমি অন্যায়র প্রতিবাদ করছি, অন্যায়র বিরোধিতা করছি। আর এক্সট্রা আমি কুনু জাত গালিগালাজ বা অন্য জাত ঝামেলা, ইটা তো আর আমি কিচ্ছু করছি না, ইখান তো আর প্রায় আপনারা দেখতরা। আর ইনশাআল্লাহ যতদিন পেজ যাউক, ডাউন অউক, গ্রো অউক, কথা ইখান না, অন্যায়র প্রতিবাদ হামেশা করতে থাকমু। কিতা কইন, ঠিক আছে না? অন্যায়র যখন আওয়াজ উঠাইছি, একটা কাম স্টার্ট করছি, আপনারা অত সাপোর্ট করছইন, এর লাগি আপনারা সবরে অনেক ধন্যবাদ। আর এই কাম আমি চালাইয়া যাইতে থাকমু, অন্যায়র প্রতিবাদ হামেশা থাকমু। সাদ্দাম ভাইর লগে আমার অনেক আগর সম্পর্ক, আমি যেহেতু অন্য চ্যানেলো কাজ করতাম, হউ সময় থাকি আমি সাদ্দাম ভাইর লগে আমার পরিচিত অইছে, আমার সাদ্দাম ভাইর লগে পরিচিত অইছে। আমি হজ চ্যানেলো থাকতে সময় কিছু রুগী আমরা পাঠাইছি, আপনারা দেখতা পারইন, তা প্রচুর রুগী পাঠাইছি আমরা। এগুর brain tumour operation করা হলে পাঠাইছিলাম আমরা রুগী। সাদ্দাম ভাই এগুরে হ্যান্ডেল করছইন, হেল্প করছইন, কিন্তু আমি কইয়া দিছলাম, বলে, "যাও, আমরা কাজটা করিয়া দেও।" সাদ্দাম ভাই সবসময় কাজ করে না, হজ চ্যানেলো গপ করছইন। ঠিক আছে, আমরা এই সময় চ্যানেলো আসলাম, তাইন কাজ করছইন, কিন্তু কাজটা আমি করাইছি, আমার লাগি সাদ্দাম ভাই বেশি পরিচিত আছলো, গতিকে সাদ্দাম ভাই আমার বাড়িত পর্যন্ত আইছইন। আমি যে সময়, আমার লইয়া যে সময় একটু পুরা ফেসবুকের ইয়ে অইছিল, একটু মাত কথা অইছিল, সাদ্দাম ভাই আমার খুব হেল্প করছইন আমারে, তা তো ভুলার কথা নায়। কিন্তু তাইন দেখছইন আমি যে কাজ করছি না, গতিকে তাইন আমারে হেল্প করছইন। না, অন্যায় যার লগে অইবো, যেছা মানুষর লগে অউক, অন্যায়র প্রতিবাদ হামেশা ইটা নাই। অন্যায় যদি আমি করি থাকি, মরে আমার বিরুদ্ধে করবো। আইজ যদি তাইনও ভুল করইন, অইবো, প্রতিবাদ অইবো। অয়, নাইলে আমি ডরাইতাম না। আমিও তো ভুল করলে আমারে কইতা, প্রতিবাদ করতায়। আমি বুঝতাম আমি ভুল করছি, ইটা আমার বুঝতাম, বুঝলে তো আমি বুঝতাম আমি ভুল করছি, আমি ইটা চেষ্টা করমু ওটা শুধরাবার লাগি, বুঝছইন নি? তা আপনারা এইরকমভাবে সাপোর্ট করবা, আর অন্যায়র প্রতিবাদ হামেশা থাকবো, যেন দিন দিন চেষ্টা অখানউ করি যেন অন্যায় কমক, ন্যায়টা আগেদি বাড়ি যাউক। আর এই চেষ্টাটা আল্লাহর হুকুম হামেশা চালাইয়া যাইতাম। আর আপনারা সাপোর্ট করবা। আর আমিও আজকে মনে করউক্কা যাইমু গিয়া, আব্দুল হকদার বাড়িত আইছলাম, তান লগে মিললাম, নাটক উটক শুটিং করলাম, বহুত ভালা লাগলো। আর আল্লাহর হুকুম আগেদিও আবার আইমু। আর আব্দুল হকদা তো যাইবা তো গুয়াহাটিত, ওই তো। গেলে তো তান বাড়িত গিয়া অইবো, যাইমু। আর হনো নাটক আবার শুটিং অইতো। আর নাটকর আমার অ্যাকচুয়ালি অভিজ্ঞতা নাই, বুঝছো না নি? ইটা বহুত অইছে, তারপরে মোটামুটি অইছে। আর বেশ আমার তো কইয়া অইয়া দেওয়া লাগছে না, অ্যাডজাস্ট করি অইগেছে। তে ভিডিওটা like, comment, share করি দিবা, আর বেশি লম্বা করিয়ার না, আমিও বারইতাম, আমার লেট অই যার। তে বাই বাই, অনো শেষ করিলিয়ার।